समदीर जयसेवा नन्ना मंगम विषम राव जंगुबाई ఛానల్ నేను మా ఊరు సార్ వృత్తికి చిన్నవీరభద్రుడు సార్ వాతో ఐటీడీ ఎత్తగా తేను మొదలు బీబీడబ్ల్యూగా కామ్కీతరు వెళ్ళే సారు మా గురించి అవగాహన అంతా మా చరిత్ర గురించి సాహిత్యం గురించి భాష గురించి సమస్యల గురించి గిరే కానీ విద్యా వ్యవస్థ గురించి గిరే వెళ్ళే అవగాహన అంతా మమ్మల్ని సార్దోను పుస్తక లీకి సార్ మనంతో ఓనా సార్ నా పుస్తకం చదివిసి మమ్మటು వెళ్ళే ఇన్స్పైర్ ఆశ్చర్య ఆదర్శంగా ఇచ్చరే మనంతో నేడు మొదటిసారిగా సార్దును బేట మేవలాసేమంట మమ్మటು సార్దును మా గురించి మా చరిత్ర ఇతిహాసం గురించి సార్దు బతల్ విహాంతరినోళ్ళు సార్దు నుంచి ఒక కరికి కట్టింజరే నమస్తే జంగుబాయి ఛానల్ ప్రేక్షకులందరికీ కూడా నా నమస్కారం, స్వాగతం. ఈరోజు ఇక్కడ ఉట్నూరులో నేషనల్ బుక్ ట్రస్ట్ వారు ఏర్పాటు చేసినటువంటి 3 రోజుల తెలుగు గోండి అనువాద శిబిరానికి వచ్చాను. నేను నన్ను ఈ సందర్భంగా ప్రసంగించమన్నప్పుడు నేను నా ఆవేదన కొంత పంచుకున్నాను. అదేంటంటే గోండులు చారిత్రకంగా కానీ సాంస్కృతికంగా కానీ చాలా సుసంపన్నమైనటువంటి జాతి తెగ. ఈ ప్రాంతంలో చారిత్రకంగా గోండులు ఒకప్పుడు రాజులు ఈ ప్రాంతాన్ని ఎంతో బలపరిచారు. వారికి ఎంతో విశిష్టమైనటువంటి మౌఖిక సాహిత్యం ఉంది. పాటలు ఉన్నాయి, కథలు ఉన్నాయి, పొడుపు కథలు ఉన్నాయి, సామెతలు ఉన్నాయి. అయితే ఇటువంటి ఇంత విస్తృతంగా మాట్లాడగలిగినటువంటి జాతి నుంచి చెప్పుకోదగ్గ సాహిత్యం రాలేదు. వచ్చినా కూడా బయట ప్రపంచానికి తెలియదు. మరి భారతదేశంలో వివిధ తెగలు ఈ రంగంలో సంతాలి ఉదాహరణకి వాళ్ళు చాలా ముందుకు రాగలిగారు, చాలా విస్తృతమైన సాహిత్యాన్ని సృష్టించుకోగలిగారు. గోండులు కూడా వారి భాషలో గోండీ భాషలో సాహిత్యం రాసుకోవాలి, పత్రికలు తీసుకురావాలి. ఇగో ఈ విధంగా ఒక యూట్యూబ్ ఛానల్ వచ్చినా సంతోషంగా ఉంది. మీ భాష మీరు మాట్లాడుకోవడం మొదలు పెట్టాలి. భాష ఒక తెగకు కానీ జాతికి కానీ ప్రాంతానికి కానీ అస్తిత్వాన్ని గుర్తింపు ఇస్తుంది. మీదైనా ఒక ఐడెంటిటీ ఏర్పడుతుంది. అది మిమ్మల్ని బలోపేతం చేస్తుంది, మీకు సాధికారికతను ఇస్తుంది. మీకు అది చెప్పడం కోసం అంటే విద్యా కార్యక్రమాలు ప్రభుత్వం చాలా పెద్ద ఎత్తున చేపట్టింది. తెలుగులోను ఇంగ్లీష్ మీడియంలోనూ మన పిల్లల్ని చదివించుకుంటున్నాం. దానివల్ల పిల్లలు విద్యావంతులు అవుతున్నారు, ఉద్యోగాలు తెచ్చుకుంటున్నారు, మంచి విషయం. కానీ అదే పరిస్థితిలో మనం గోండీ భాషని, కొలామీ భాషని, పరధాని, తోటి తెగలకాలు సంస్కృతికి ఇవ్వవలసిన ప్రాధాన్యత ఇవ్వలేకపోయిన విషయాన్ని మనం గుర్తించాము. ఇప్పటికైనా మీరు మీ పిల్లలు ఈ పుస్తకాలు రాసుకుని చదువుకుని మీ జాతి గురించి మీరు తెలుసుకోవాలి, బయట ప్రపంచం కూడా తెలియచేయాలి. మీ పిల్లలకి మీ భాష ఎంత తెలుసు, మీ ఆచార వ్యవహారం ఎంత తెలుసు, మీ పాటలు ఎంత తెలుసో ఆలోచించండి. వాటిని మీరు చెప్పాలి. వాళ్ళు బయట ప్రపంచం తాలూకు పుస్తకాలు గోండిలోకి రాసుకోవాలి, గోండి నుంచి పుస్తకాలు బయట ప్రపంచంలోకి వెళ్ళాలి. మీరు అప్పుడు మీ తాలూకు ఉనికి మరింత సార్థకం అవుతుందని చెప్పి భావిస్తున్నా. ఇదే విషయం నేను ఈరోజు ఇక్కడ రచయితలకి మిత్రులందరూ కూడా చెప్పడం జరిగింది. మరొకటి ఏమిటంటే మనం ఉదాహరణకి మన పిల్లలు బాగా చదువుకుని మన రాష్ట్రం నుంచి పిల్లలు బాగా చదువుకుని అమెరికా వెళ్తున్నారు. అక్కడ చాలా ఉన్నత ఉద్యోగాల్లో ఉన్నారు, బాగా ఆర్థికంగా బలపడుతున్నారు. కానీ అమెరికా వెళ్ళిన తర్వాత ఇక్కడ భారతదేశంలో కూడా అక్కడ తెలియట్లేక అమెరికా వెళ్ళిన తర్వాత వాళ్ళకి అక్కడ అడుగుతారు, నువ్వు ఎక్కడి నుంచి వచ్చావు, నీ భాష ఏమిటి, నీ భాషలో కవులు ఎవరు, నీ ఆచారం ఏంటి, నీ సంప్రదాయం ఏంటని. అప్పుడు వాళ్ళు తిరిగి మళ్ళీ ఆంధ్రప్రదేశ్కేసి తెలంగాణకేసి చూస్తున్నారు. తెలంగాణ ఆచార వ్యవహారాలు, బతుకమ్మ, పాటలు ఇవన్నీ తెలుసుకుంటున్నారు. దీన్ని డయాస్పారా అంటారన్నమాట. సో మనం గమనించవలసింది ఏంటంటే మన ఆర్థికంగా ఎంత బలపడ్డా, ఎంత డబ్బు సంపాదించుకున్నా, ఎంత ఉన్నత ఉద్యోగాలు డాక్టర్లు, ఇంజనీర్లు, కలెక్టర్లు అవ్వాలి తప్పనిసరిగా. కానీ అవి ఎంత ముఖ్యమో మీ పిల్లల్లోంచి రచయితలు, కవులు, చిత్రకారులు రావడం కూడా అంతే ముఖ్యం. ఎందుకంటే అది మీకు ఆత్మనిస్తుంది, మీ అస్తిత్వాన్ని ఇస్తుంది, గుర్తింపునిస్తుంది, మీరేమిటో మీకు తెలియజేస్తుంది, మీ పిల్లలకి తెలియజేస్తుంది. మీరు మీ పిల్లలకి వారసత్వంగా ఇవ్వగలిగింది ఈ చదువు ఎంత వారసత్వమో సాహిత్యం కూడా అంతే వారసత్వం మీరు గుర్తుపెట్టుకోవాలి. కానీ ఇటువంటి వర్క్షాప్ ఈరోజు ఆస్ట్రేలియాలో జరిగింది. అదొక ఇంటర్నేషనల్ ఈవెంట్. ఆస్ట్రేలియాలో ఈరోజు అబారిజినల్ ట్రైబల్స్ అంటే బ్రిటిష్ వాళ్ళు వేరే ఇతర యూరోపియన్ కలోనియల్ పీపుల్ ఆస్ట్రేలియాకి వెళ్ళక ముందు ఆస్ట్రేలియా ఆదివాసుల ఖండం. అక్కడ ఆదివాసులను చంపేస్తారు కలోనియల్ పీపుల్ వెళ్ళి గుడ్డబెట్టి చెప్పినట్టుగా కొన్ని జాతుల్ని టాస్మేనియాలో జాతి వాళ్ళు గుర్తు చేశారు గుడ్డతో. ఈరోజు వాటికి సంబంధించిన సాహిత్యం గురించి ఎవరైనా మాట్లాడితే ప్రపంచం చెవులకు వెళ్తుందన్నమాట. కాబట్టి నాలాంటి సాహిత్య విద్యార్థికి, యాంథ్రోపాలజీ విద్యార్థికి,
ఇది చాలా చాలా ఒక ముఖ్యమైన ఘట్టం. ఎందుకు ముఖ్యమైన ఘట్టమో వివరించడం కోసమే నేను ఇక్కడికి రావడం జరిగింది. 3 అంశాలు ఉన్నాయి. మొదటిది ఏంటంటే మీకు తెలుసు, 1941-42 కాలంలో కుమ్రంకి నాయకత్వంలో గోండులు నిజాం నవాబు మీద తిరుగుబాటు చేసి 80 సంవత్సరాలు ఇంకొక 20 ఏళ్లలో శతాబ్దం కాబోతుంది. మరి ఆ రోజుతో పోల్చినట్లయితే ఈ గోండు సమాజం ఈ పరిస్థితులు స్థితిగతులు అనూహ్యమైన మార్పు చెందాయి. మామూలు మార్పు కాదు. ఇంతమంది గిరిజన బాలికలు ఇక్కడ ఉపాధ్యాయులుగా శిక్షణ పొందుతున్నారన్నదే దానికి పెద్ద నిరూపణ. నేను ఇక్కడ పనిచేసిన రోజుల్లో శంభుబాయి ఒక టీచర్ ఒక ఆమె ఉండేది. ఎస్టీ గర్ల్స్ హాస్టల్ మ్యాటర్గా ఉండేది. హడల్ శంభుబాయి అంటే హడల్ అందరికీ. ఆమె హాస్టల్ ముందు ఎవరు కూడా లుంగి పంచ కట్టుకుని వెళ్ళడానికి భయపడేవారు. ఆమె హైమండ్ ఆఫ్టర్గా చదువుకున్నటువంటి మొదటి తరం శిష్యుడు. కానీ ఆమె నా కాలానికి వచ్చేటప్పటికి 42లో ఆమె చాలా ప్రోగ్రెసివ్ టీచర్. 92 నాటికి అంటే 50 ఏళ్ళు వెళ్ళేటప్పటికీ ఆమె ఒక ఇల్లిటరేట్. ఎందుకంటే మారుతున్న పరిస్థితుల్లో ఆమె చదువుకున్న చదువు సరిపోలేదు. ఆమె హాస్టల్లో మెస్ బిల్లులు క్లెయిమ్ చేయలేదు, ఎవరు మెస్ బిల్లులు పెట్టుకోలేదు. చూస్తే శంభుబాయి హాస్టల్లో ఏడాది పాటు మెస్ బిల్లులు పెట్టలేదు అన్నారు. నేను మా పీఓకి ఫిర్యాదు చేశాను, సార్ శంభుబాయి ఏడాది నుంచి హాస్టల్ బిల్లులు పెట్టలేదు అంటే మా పీఓ అన్నాడు, మీ ఆఫీస్లో సూపరింటెండెంట్ ఏం చేస్తాడు, ఆయన నుంచి బిల్లు తయారు చేయమని. అంటే ఆమె చదువుతున్న చదువు ఈ బిల్లు తయారు చేసే చదువు కాదు. ఆమె నీతి, న్యాయం, డిసిప్లిన్ వీటి నేర్పింది. ఆ రోజుతో పోలిస్తే, శంభుబాయితో పోలిస్తే ఈరోజు ఇంతమంది గిరిజన బాలికలు ఇక్కడ చదువుకోవడానికి ఉన్నారు. మీరు ఉపాధ్యాయులు కాబోతున్నారు. మీ దగ్గర కొన్ని తరాల పాటు 30-35 ఏళ్ల పాటు గిరిజన బాలబాలికలు చదువుకోబోతున్నారంటే కుమ్రంకి ప్రాణాలు అర్పించిన 80 ఏళ్ల తర్వాత ఈ నేల కానీ ఈ పరిస్థితి కానీ ఊహించలేనట్టుగా ఉంది. నిన్న మేము సాయంకాలం లాగా లోపలికి వెళ్తే అసలు పెద్ద సముదాయం ఏమిటంటే ఏకలవ్య మోడల్ రెసిడెన్షియల్ స్కూల్ బిల్డింగ్స్ కడుతున్నారు. 30,000 కోట్ల రూపాయల బిల్డింగ్స్, పెద్ద సముదాయం. యూనివర్సిటీకి అట్లాంటి బిల్డింగ్ లేదు. ఎన్నో జిల్లాల్లో యూనివర్సిటీలు అలాంటి బిల్డింగ్లు లేవు. ఒక ఈఎంఆర్ఎస్కి అట్లాంటి బిల్డింగ్లు కడుతున్నారు. కాబట్టి విద్య పరంగా ఐటీడీఎల్ సాధించినటువంటి అంగలు వేసిన పెద్ద పెద్ద అంగలు అసలు మనం ఊహించలేము. కానీ అదే ప్రపోర్షన్లో సాహిత్యానికి సంబంధించి ఏం వర్క్ జరిగింది అని చూస్తే చాలా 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 నిరాశాజనకమైన పరిస్థితి కనబడుతుంది. భారతదేశంలో కొన్ని విషయాలు చెప్తాను మీకు. భారతదేశం ప్రపంచంలోనే అతిపెద్ద గిరిజన దేశం. ఏ దేశంలో కూడా భారతదేశంలో ఉన్నంతమంది గిరిజనులు చైనాలో కానీ మరి ఏ దేశంలో కానీ గిరిజనులు లేరు. దాదాపుగా 10 ఏళ్ల కింద లెక్కల ప్రకారం 10 కోట్లు, ఇప్పుడు బహుశా ఒక 13-14 కోట్లు జనాభా ఉంటారు గిరిజనులు. దేశ జనాభాలో 9% ఉన్నారు గిరిజనులు. 700 కాదు. భాషా సమాన వాడు కూడా ఇచ్చేస్తారు. దాన్ని ట్రాన్స్లేషన్స్ వేరే భాషల నుంచి సంతాలీలో ట్రాన్స్లేట్ చేసుకుంటే వాటి కూడా అవార్డులు ఇస్తారు. సంతాలీలో ట్రాన్స్లేట్ అయిన పుస్తకాలు ఏమని చూశాను నేను. ఏ పుస్తకాలు సంతాలీలో ట్రాన్స్లేట్ చేస్తున్నారంటే ఎక్కువ బెంగాలీ పుస్తకాలు ట్రాన్స్లేట్ చేస్తున్నారు. కానీ లేటెస్ట్ మీరు ఆశ్చర్యపోతారు. కాళిదాసు రాసిన మేఘ సందేశాన్ని సంతాలీలో అనువాదం చేసుకుంటే దానికి అవార్డు ఇచ్చారు. మేఘ సందేశం. హరివంశరాయ్ బచ్చన్ రాసిన మధుశాలను ట్రాన్స్లేట్ చేసుకుంటే సంతాలీలో అవార్డు ఇచ్చారు. 75 ఏళ్ళకి భారత స్వాతంత్రం వచ్చిన 75 ఏళ్ళకి ఒక సంతాలి, ఒక మురుము వంశాన్ని గోత్రానికి చెందినటువంటి ఒక స్త్రీ, ఒక మహిళ భారత రాష్ట్రపతిగా ఎన్నికై ఆమె భారత రాష్ట్రపతిగా ఉన్నటువంటి ఒక చారిత్రాత్మక ఘటనలో మనం మాట్లాడుకుంటూ ఉన్నాము. ఒక సంతాలి మహిళ భారత రాష్ట్రపతి కావడం వెనక మీరు గమనించవలసింది ఏంటంటే సంతాలి సాహిత్యం తాలూకు ప్రభావం ఆ అస్తిత్వాన్ని గుర్తింపు లభించింది, ఐడెంటిటీ లభించింది. కాబట్టి ఈరోజు ఆమె అక్కడ భారత రాష్ట్రపతిగా ఉండగలిగాయి. ఆ అవకాశం భారత రాష్ట్రపతిగాను, ఒక ఆంధ్రప్రదేశ్ తెలంగాణ గవర్నర్ గాను, ముఖ్యమంత్రి గాను, మంత్రి గాను, ఒక గోండి మహిళకు కూడా ఎంపికయ్యి అన్ని అధికారాలు
భారత రాజ్యం అందజేసింది. కానీ నాకు తెలిసి ఒక గోండి మహిళ జిల్లా పరిషత్ చైర్మన్ అయ్యిందో లేదో నాకు తెలియదు కదా. లేదు అయిందా? ఒకళ్ళ ఒక్కరు ఒక జాతి తెగల జాతి అన్న ఒక జనజాతి. ఒక జనజాతి తన ఐడెంటిటీ నిరూపించుకునే క్రమంలో, గుర్తింపు పొందే క్రమంలో ముఖ్యమైనటువంటి పాత్ర పోషించేది సాహిత్యం. బలమైన సాహిత్యం సృష్టించబడకుండా, బలమైన సాహిత్యం రాసుకోకుండా ఏ జాతికి గుర్తింపు రాదు. అందరికీ తెలుసు ద్రావిడ భాషలు ఉన్నాయి. అందులో ద్రావిడ భాష 3 రకాలుగా వర్గీకరిస్తారు. ఉత్తర ద్రావిడ భాష ఒకే ఒకటి ఉంది, వాయువ్య భారతదేశంలో ఒకటి. మధ్య ద్రావిడ భాష, దక్షిణ ద్రావిడ భాష. మధ్య ద్రావిడ భాషల్లో తెలుగుతో పాటు తక్కిన గిరిజన భాషలన్నీ వస్తాయి సరదా తప్ప. అందులో గోండి, పొలామి, పర్జి, కుయ్యి, కొండ, కోయ ఇవన్నీ కూడా మధ్య భారత భాషలు. 1000 ఏళ్ల కిందట తెలుగు కూడా 1000 ఏళ్ల కిందట అంటే ఒక రకంగా చెప్పాలంటే క్రీస్తు శకం 6-7 శతాబ్దాల నాటి పరిస్థితి చూసుకుంటే తెలుగు కూడా ఈ ట్రైబల్ భాషలో ఒక భాషగానే ఉండేది. యథార్థానికి తెలుగు అంటే ఆ పదం దేని నుంచి పుట్టిందయ్యా అంటే తెలుగు అంటే దక్షిణం వైపు ఉండేది అని. సో దక్షిణం వైపు ఉండేది అనేది తెలుగు అన్నారు. తెలుగు అయ్యింది అంటే అది ఒక చిన్న ట్రైబల్ లాంగ్వేజ్. వెరీ వెరీ ఇన్సిగ్నిఫికెంట్ లాంగ్వేజ్ తెలుగు. అటువంటి తెలుగు ఈరోజు ethor.Gond వెబ్సైట్ని చూడొచ్చు మీరు. అందులో ప్రపంచ భాషత్వాలకు వివరాలు ఇస్తారు. ఏ భాష జనాభా రీత్యా, మాట్లాడేవాళ్ళ రీత్యా ఏ స్థానంలో ఉందో ethor.Gond చూపిస్తారు. దాని ప్రకారం తెలుగు ప్రపంచ భాషల్లో 15వ స్థానంలో. యథార్థానికి నాకు ఆ ethor.Gond వాళ్ళ లెక్కలతో నాకు పేచీ ఉంది. వాళ్ళు బెంగాలీని సింగిల్ డిజిట్ ర్యాంక్లో తీసుకొచ్చారు, తెలుగుని డబుల్ డిజిట్ ర్యాంక్లో పెట్టారు. ఐ హ్యావ్ మై ఓన్ రిజర్వేషన్స్ అబౌట్ దట్ కౌంట్. నా దృష్టిలో ఓకే 15వ నెంబర్ వేసుకోండి. కానీ అత్యున్నత సాహిత్య భాష, క్లాసికల్ లాంగ్వేజ్, శ్రేష్ఠ భాష, ప్రాచీన శ్రేష్ఠ భాష గ్రీకు, లాటిన్, అరబిక్, సంస్కృతం, పాడి, తమిళం ఇవన్నీ కూడా క్లాసికల్ లాంగ్వేజ్ అంటారు. ఇటువంటి క్లాసికల్ లాంగ్వేజ్లో తెలుగు కూడా క్లాసికల్ లాంగ్వేజ్ అనవచ్చు. ప్రపంచ సాహిత్యపరంగా సాహిత్య భాషల్లో తెలుగు మొదటి 10 భాషల్లో ఒక భాషలో. ప్రపంచ సాహిత్యాలు చాలా సాహిత్యాలతో నాకు ఉన్న పరిచయం దృష్ట్యా చెప్తున్న మాట ఏంటంటే తెలుగులో ఉన్నటువంటి పద్య నిర్మాణం ప్రపంచ భాష ఎక్కడ లేదు. తెలుగు ఈరోజు అమెరికాలో ఉన్నటువంటి పాపులేషన్ ఈరోజు తెలుగు చాలా వన్ ఆఫ్ ద మోస్ట్ ఇన్ఫ్లుయెన్షియల్ లాంగ్వేజ్ యూఎస్ ఉంది. తెలుగు వాళ్ళు, తెలుగు భాష, తెలుగు సంస్కృతి దాదాపుగా ప్రపంచం అంతా 11 కోట్ల మంది ఉన్నారు. ఈ మార్పు ఎట్లా సాధ్యమైంది? తన సహా గిరిజన భాషలు ఎందుకు అక్కడ ఉండిపోయి, గోండి కానీ, కుయ్యి కానీ, కోయ కానీ ఎందుకు ఆ స్థితిలో ఉండిపోయాయి? ఎందుకు తెలుగు ఇంత పెద్ద పెద్ద అంగలు వేసుకుంటూ వెళ్ళిపోవాలి? మీరు గుర్తుపెట్టుకోవాలి. ఒక పెద్ద మనిషి ఏమన్నాడంటే 2 పదాలు ఉన్నాయి, డైలెక్ట్ అండ్ లాంగ్వేజ్. డైలెక్ట్ అంటే మాటలు, లాంగ్వేజ్ అంటే భాష. యథార్థానికి ప్రతి భాష కూడా డైలెక్ట్. మన ఇంగ్లీష్ అనే భాష యథార్థానికి అది ఆంగ్లో సాక్సన్ డైలెక్ట్. ప్రతి భాష కూడా డైలెక్ట్. అయితే ఒక పెద్ద మనిషి, ఒక పండితుడు ఏమన్నాడంటే ఒక డైలెక్ట్ భాషగా ఎప్పుడు మారుతుంది అంటే ఆయన ఏమన్నాడంటే ఏ లాంగ్వేజ్ ఈజ్ ఎ డైలెక్ట్ విత్ ఎన్ ఆర్మీ. ఏ డైలెక్ట్ మాట్లాడుకునే వాళ్ళకి పెద్ద సైన్యం వెనకాలంటే అది భాషగా మారిపోతుంది. ఇంగ్లీష్ అట్లగా మారిపోతుంది. పెద్ద నౌకాబలం, మందుగుండు సామాను, తుపాకులు ఉన్నాయనుకోండి, ఆ డైలెక్ట్ లాంగ్వేజ్గా మారిపోతుంది. తెలుగు అది ఒక పెద్ద మనిషి అన్నమాట, అది అర్థ సత్యం. నేనేమంటానంటే ఏ లాంగ్వేజ్ దట్ హ్యాస్ పోయట్స్ ఏ డైలెక్ట్ దట్ హ్యాస్ పోయట్స్ విల్ రిమైన్ లాంగ్వేజ్. తెలుగు డైలెక్ట్ లాంగ్వేజ్ ఎట్లా అయింది అంటే ఒక సిరీస్ ఆఫ్ పోయిట్స్ కవిత్రయం మొదలుపెట్టి 1000 ఏళ్ల పాటు వాళ్ళు తెలుగుని అత్యున్నత సాహిత్య భాషగా మార్చారు. అది మీరు అనుకుంటారు సాహిత్యపరమైన పని అనుకుంటారు, కాదు. దట్ వాజ్ పొలిటికల్ యాక్టివిటీ. వాళ్ళు చెప్పడం మొదలుపెట్టి గంట రోజు చెప్పాలని ఎలాగ తెలుగు భాష, తెలుగు సాహిత్యాన్ని వాటి ద్వారా పొలిటికల్ యాక్టివిటీ చేశారు.
తెలంగాణ ప్రత్యేక రాష్ట్రం కావడానికి ఒకానొక ప్రధాన కారణం ఏమిటంటే, ఆంధ్ర పాలన నుంచి వెళ్ళిపోవడానికి ఒకానొక ప్రధాన కారణం ఏమిటంటే తెలంగాణ భాషను అవమానించాలన్న కారణం, తెలంగాణ భాష గుర్తింపు లేదన్న కారణం, తెలంగాణ యాసని కించపరుస్తానికి ఒక ప్రధానమైన కారణం ఏంటి. వేరే ఇతర కారణాలు, చారిత్ర కారణాలు, ఆర్థిక కారణాలు ఏమైనా ఉండొచ్చు. వన్ ఆఫ్ ద మెయిన్ ట్రిగ్గర్ ఫోర్సెస్, ట్రిగ్గర్ పాయింట్స్ was that particular dialect was humiliated by the ruling political groups of the communists. తెలుగు కవులు నన్నయ్య నుంచి మొదలు గురజాడ అప్పారావు దాకా 1000 ఏళ్ల పాటు తెలుగు భాషను ఒక రాజకీయ అధికారాన్ని సాధించుకునే క్రమంలో, సామాజిక అస్తిత్వాన్ని నిరూపించుకునే క్రమంలో ఆ భాషను బలపరుచుకుంటూ వచ్చారు. మిత్రులారా, ఆ పని ఈరోజు గోండులు చేయవలసింది. మీరు బాగా పొలాల్లో పంటలు పండించాలి, అధిక దిగుబడి తీసుకురావాలి, మీ పిల్లలు బాగా చదువుకోవాలి, మంచి చదువుకోవాలి, ఇంజనీర్లు, డాక్టర్లు, ఐఏఎస్ అధికారులు కావాలి, రోడ్లు పడాలి, ప్రాజెక్టులు కట్టాలి, ఇవన్నీ జరగాలి. నేను ఒక 35 ఏళ్ల పాటు విద్యుత్ సంక్షేమం ఇవే మాట్లాడాను, జరగాలి. కానీ వీటన్నిటితో సమానంగా ఇంకా చెప్పాలంటే వీటన్నిటికన్నా ఎక్కువ ప్రముఖంగా జరగవలసిన కార్యక్రమం ఏమిటంటే గోండు భాష, గోండు సాహిత్యం. దాన్ని నేను సంతాలు ఉదాహరించాను. ఈరోజు ఒక సంతాడి ఉంటే భారత రాష్ట్రపతి కాగలిగిందంటే ఏమిటంటే, ఎందుకు మీరు అడగచ్చున్నాను, అయ్యా మీరు చెప్పండి, మరి 130 లక్షల మంది ఉండే గోండులు ఎందుకు వెనుకబడ్డారు, 70 లక్షల మంది ఉండే సంతానీలు ఎందుకు ముందుకు వెళ్ళారని అడగచ్చు. దానికి చాలా కారణాలు ఉన్నాయి. సంతానులు ఎప్పుడు రాజులు కాదు, గోండులు రాజులు. క్రీస్తు శకం ఆల్మోస్ట్ 10వ శతాబ్దం నుంచి, ఇంకా చెప్పాలంటే 14 నుంచి 16 శతాబ్దాల మధ్య కాలంలో గోండులు ఈ ప్రాంతానికి జైలుపడి పరిపాలన చేశారు. వాళ్ళు మరాఠాలతో పోరాడారు, మొఘల్స్తో పోరాడారు. ఎందుకంటే మొఘల్ సైన్యాలు దక్షిణ భారతదేశంలో ప్రయాణించాలంటే అరబ్బుల కాలం నుంచి, ఖిల్జీల కాలం నుంచి, తుగ్లకుల కాలం నుంచి, లోడీల కాలం నుంచి మొఘల్ సైన్యాలు, ముస్లిం సైన్యాలు, ముస్లిం దండయాత్రలు దక్షిణ భారతదేశంలో ప్రవేశించాలంటే గోండు భూమిని దాటి వెళ్ళవలసి ఉంటుంది. ప్రతి ఇన్వేడింగ్ విదేశీయులతో గోండు తలపడి లొంగిపోలేదు, బానిసలు కాలేదు. ఈ మధ్య ఒక చలనచిత్రంలో గోండులు చూపిస్తూ నీ బాంచం దొరాలనిపించాడు, నా రక్తం ఉడికిపోయింది. ఒక గోండు జీవిత కాలంలో ఒక గోండు నోట మట్టలు నీ బాంచం దొరాల మాట్లాడుతుంటే వెళ్ళారు. ఒక గోండు జీవితంలో ఎవరు మాట్లాడారు. గోండుల ఆత్మాభిమానటువంటి నాకు తెలుసు. నేను గోండు రాజా ఆత్రం భగవంతరావు గారిని చూడడానికి కంచంపల్లి వెళితే చూసాను, గోండు రాజు ఎలా ఉంటాడు, చిన్న పూరి గుడిసి కావచ్చు, కానీ రాజు అంటే రాజు. ఆ పురాతన గోండు రాజవంశం తాలూకు దర్పం, ఆ స్వాభిమానం, ఆ ఆత్మాభిమానం, గౌరవం ఆయన చూశాను. అటువంటి జాతి మీరు వారసు, అటువంటి సంస్కృతి మీరు వారసు. మీకు ఎటువంటి సాహిత్యం కావాలి, ఎటువంటి కథలు కావాలి, కవితలు కావాలి, పాటలు కావాలి, మీకు ఒక నల్లే రావాలి, తిక్కన రావాలి, ఒక ఎర్రపేట రావాలి, ఒక పాల్గొని సోమనాథం రావాలి కదా, గురుజాలు రావాలి, శ్రీశ్రీ రావాలి, ఎందుకు రాదు? ఎంత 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 1000 ఏళ్ళు పోగొట్టుకున్నారు. మిత్రులారా, సాహిత్యం రాయకుండా, రచనలు చేయకుండా, కవులు రాకుండా, రచయితలు రాకుండా మీకు రాజకీయాధికారం రాదు. మీరు ఆర్థికంగా బలపడ్డా కూడా ఆర్థిక అభివృద్ధి మీ సామాజిక అభివృద్ధిగా మారదు. మీరు డబ్బు సంపాదించుకోవచ్చు. మీరు ఒక ఎలక్ట్రిక్ మోటార్ పెట్టుకుని మీరు టమాటాలో సోయాబీన్లో పండించుకుని మీరు డబ్బులు సంపాదించుకోవచ్చు. కానీ ఆ మిగులు సంస్కృతిగా మారాలి అంటే మీ ఇళ్లలో ఇంజనీర్లు, డాక్టర్లు, కలెక్టర్లు ఎంత రావడం అవసరం ఉందో కవులు, రచయితలు, చిత్రకారులు ఎందుకంటే ఎక్కువ అవసరం. కవులు, చిత్రకారులు, కవులు, రచయితలు లేకపోతే ఆ భాష పొందుతుంది. మీకు మాట్లాడేటట్టు అనమాట, మీరు మోకపోయినట్టు, నా దృష్టి మోకపోయినట్టు. 130 లక్షల మంది గోండులు వాళ్ళు మోగపాడారు. ఎందుకంటే మీ మాట వల్ల వింటారా, మీ పాటల వల్ల విన్నారా? నేను మొత్తం ఇంటర్నెట్ అంతా శోధించాను. గోండుల మీద పుస్తకం ఉందా, గోండు సాహిత్యం మీద.
1935లో ఎల్విన్ గారు ఒక్క పుస్తకం తీసుకొచ్చాడు, సాంగ్స్ ఆఫ్ ద ఫారెస్ట్ ఇంగ్లీష్లో. ఆయన కూడా ముఖ్యంగా సెంట్రల్ ఇండియన్ బోర్డ్స్, మధ్యప్రదేశ్ బోర్డ్స్. ఆ పుస్తకం తర్వాత 1930 తర్వాత ఇప్పటిదాకా బోర్డు సాహిత్యంలో ఇంగ్లీష్ అనువాదం. మరి ఇదే పరిస్థితిలో మీరు కొనసాగితే ఎన్నాళ్ళు కొనసాగుతారు, ఎన్నేళ్ళు కొనసాగుతారు చెప్పండి. ఒక ఆయన నేను నెట్ చూస్తూ ఉంటే ఈ మధ్య రీసెంట్గా టైప్స్ 35 మంది ఇండిజినస్ పోయిట్స్ పుస్తకం ఉన్నాయి. ఆ పుస్తకం రావడం ఏంటి, ప్రపంచంలో ఉండే అన్ని భాషలను దాన్ని మాట్లాడడం మొదలుపెట్టారు. 35 మంది గిరిజనుల గురించి. అందులో ఒక కవి ఓ పాట రాశాడు, అది ఇంగ్లీష్లో ట్రాన్స్లేట్ చేస్తున్నారు. ఒక ఆస్ట్రేలియన్ ఆదివాసీ భాషలో రాస్తున్న కవిత అన్నమాట. ఆ కవిత నేను మీకు తెలుగులో వినిపిస్తాను. చాలా చిన్న కవిత. ఆయన ఏమన్నాడు తెలుసా, 2 కవితలు వినిపిస్తాను. ఆస్ట్రేలియన్ ఎవార్జల్స్ రాస్తున్న ప్లేస్ లేటెస్ట్, ఇది 2022లో వచ్చిన పుస్తకం. నిన్నగా వచ్చిన పుస్తకం గురించి వరల్డ్ లిటరేచర్ టుడే అనే వెబ్సైట్లో వచ్చిన పుస్తకం. వరల్డ్ లిటరేచర్ టుడే, ప్రపంచ సాహిత్యం ఈరోజు, ఆ పత్రిక ప్రపంచ సాహిత్యం ఈరోజు అనే పత్రికలో వెంటనే ఆ పుస్తకం గురించి రాస్తున్నారు. వాళ్ళు ఆస్ట్రేలియన్ ఎవార్జల్స్ సాహిత్యం గురించి 2 పోయిమ్స్, ఒక పోయిం వినిపిస్తారు. మొదటి పోయిం ఏంటంటే, నా మనసు లోపల, తెలుగులో చెప్తున్నాను, నా మనసు లోపల ఎంత లోతుగా, ఎంత ఖాళీగా ఉందండి. నా మనసు లోపల ఎంత లోతుగా, ఎంత ఖాళీగా ఉందంటే, దాన్ని దాటడానికి ఏదైనా దాటాలని ఏమి ఉండాలి, కాలం ఉంది. దాటాలని ఏం కావాలి, ముద్ర కావాలి. ఈ కవి ఏమంటున్నాడు, దాన్ని దాటడానికి నువ్వు 4 మాటలు అరువివ్వు అంటున్నాడు. ఆ ఖాళీ దాటడానికి నువ్వు నాకు 4 మాటలు ఇస్తే ఆ ఖాళీ దాటతాను. ఇది ఆస్ట్రేలియన్ ఆదివాసీ తాలూకు కవితలు అనుకోవట్లేదు నేను. ఇది గోకుల కవిత, పొలాల కవిత, తోటి కవిత, పదాల కవిత. మీరు ఖాళీ ఉంది, there's a big chasm between you and the మెయిన్ స్ట్రీమ్. మీరు ఆ ఖాళీని దాటాలంటే మీరు తెలుగు మాట్లాడితే ఖాళీ దాటలేదు, ఇంగ్లీష్ మాట్లాడితే ఖాళీ దాటలేదు. తెలుగు ఇంగ్లీష్ మాత్రమే మాట్లాడాలి, తెలుగు మాట్లాడే ఇంగ్లీష్ మాట్లాడాలి. మీరు ముందు మాట్లాడాల్సింది మీ మాటలు తీసుకుంటారు. ఏమి రాస్తారు, ఇంకొక కవిత చూడండి, చాలా ఆయన చెప్తున్నాడు. చెట్ల కేసు చూస్తాను, నాకు నేను కనపడతాను. రాళ్ల కేసు చూస్తాను, ఇవే చెప్తుండేవి. రాళ్ల కేసు చూస్తాను, నాకు నేను కనపడతాను. నీళ్ళ కేసు చూస్తాను, నాకు నేను కనపడతాను. పిట్టల వైపు చూస్తాను, నాకు నేను కనపడతాను. దేశం వైపు చూస్తాను, నాకు నేను కనపడతాను. నా వైపు చూసుకుంటాను, మా ముసలి వాడు కనపడతాను. ముసలివాడు ఎందుకు ముసలివాడు కనపడతారు? ఒక ఆఫ్రికన్ సామెత ఉంది. అదేమిటంటే, ఒక గిరిజన వాడి సామెత ఏంటంటే, ఒక వృద్ధుడు కానీ మరణిస్తే ఒక గ్రంథాలయం అంతరించిపోయినట్టు. అది వాడి సామెత. ఒక వృద్ధుడు మరణిస్తే, మనం ఒక వృద్ధుడు మరణిస్తే వార్తలు రాస్తాం. ఒకడు మరణిస్తే, ఒకడు ఎంక్వైరీ చేస్తే వృద్ధాపంలో మరణించాడు, వడదెబ్బలో మరణించాడు రాస్తుంది. ఆఫ్రికన్ సామెత వృద్ధుడు మరణిస్తే ఒక గ్రంథాలయం మరణించింది. ఒక 10 ఏళ్ల కిందట అండమాన్లో ఒక పర్టికులర్ ట్రైబల్, ఒక ట్రైబ్ చెందినటువంటి చిట్ట చివరి మహిళ మరణించింది. చిట్ట చివరి మహిళ, ఆ భాష మాట్లాడే ఎవరు లేరు, ఆమె చిట్ట చివరి మహిళ. ఆమె మరణించినప్పుడు పండితులు ఏమన్నారంటే, ఒక సముద్రం ఇంకిపోయింది. ఎందుకంటే మనకి ఆమె తెలియదు, ఆ పదాలు తెలియదు, ఆ మాటలు తెలియదు. వాడు ఏ మాటల్లో పక్షుల గురించి, చెట్ల గురించి, వీటి గురించి మాట్లాడడం తెలియదు. ఇంకా అదృశ్యం అయిపోయింది. ఒక భూఖండం అదృశ్యం అయిపోయినట్టు అనమాట. ఇంకా భూమి గురించి మనకేం తెలియదు. మనకి ఒక తెగ మొత్తం మాట్లాడలేదు అంటే ఇంకోటి ఏంటి గుర్తుపెట్టుకోవాలి. భాష విషయానికి వచ్చినప్పుడు ఒకటి చాలా గొప్ప భాష, ఒకటి చాలా తక్కువ భాష ఉంటుంది. గిరిజన భాష కాబట్టి ఇన్ఫీరియర్ కాదు, గ్లోబల్ భాష కాబట్టి ఇంగ్లీష్ గొప్ప భాష కాదు. 2-3 ఉదాహరణలు చెప్తానండి. ఇంగ్లీష్లో మీ చిన్నాన్న గారు అబ్బాయిని ఏమని పిలుస్తారు?
ఏమంటారు? మా చిన్న పెద్ద ఇంగ్లీష్లో ఏమంటారు? కజిన్ బ్రదర్ అనకూడదు, కజిన్. అత్త కొడుకు కజిన్. మీ మీ తోడలు కొడుకు కజిన్. మీ మరిది గారి కొడుకు కజిన్. మీ పిల్లవాడు మీ రెండే అన్నమాట, సన్ కజిన్. మీ పిల్లవాడే కొడుకు కాకపోతే కజిన్. గోండిలో ఎన్ని కిన్షిప్ వర్డ్స్ లెక్క కూర్చుని లెక్క. కిన్షిప్ అంటే బంధుత్వ పదాలు. ఏ గిరిజన భాషలో బంధుత్వ పదాలు కనీసం 20-30 వెరీ వెరీ రిచ్ లాంగ్వేజెస్ ఫర్ కిన్షిప్ మీద. సంస్కృతం తెలుగు కూడా పేద భాష గిరిజన భాషతో పోలిస్తుంది. కిన్షిప్ చాలా ముఖ్యం గిరిజన సమాజంలో. ఇంగ్లీష్లో మంచుని ఎన్ని పదాలతో పోలుస్తాం మనం? డిక్షనరీ సినానిమ్స్ ఆఫ్ స్నో అని కొట్టాడు. నాకు తెలిసి మ్యాక్సిమం 10 పదాలు పెట్టుకుంటారు. స్నో. ఎస్కిమోల దగ్గర స్నోకి సంబంధించి కనీసం 100 పదాలు. ఆ మంచు జనవరిలో మంచు వేరు, ఫిబ్రవరిలో మంచు వేరు, మార్చిలో మంచు వేరు, పొద్దున మంచు వేరు, మధ్యాహ్నం మంచు వేరు, సాయంకాలం మంచు వేరు, రాత్రి అర్ధరాత్రి పడే మంచు వేరు, తెల్లవారుజాము పడే మంచు వేరు. కనీసం 100 రకాల మంచు ఉన్నాయి. సముద్రం మీద పడే మంచు వేరు, భూమి మీద పడే మంచు వేరు. మీ అడవుల్లో ఉన్నటువంటి మీ చెట్టు పిట్టలు వాటి జాగ్రత్త తయారు చేయండి. ఊహించలేదు. నేను చెంచు ఐటీడీఏ ప్రాజెక్ట్ ఆఫీసర్గా పనిచేశాను శ్రీశైలం. పాల్గొంటాను కొట్టవేల గ్రామంలో. ఒకసారి వాటితో కలిసి నడుచుకుంటూ ఈ చెట్టు ఏమిటి, ఆ పుట్టు ఏమిటి, ఆ మొక్క ఏమిటి అడుగుతుంది. జనరల్గా ఎక్స్పోర్ట్స్లో అయితే బొటానికల్ వాక్ అన్నమాట. అది తెలుసుకుందామని వాటి కలిసి నడుస్తున్నాను. సరే ఒక తీగ చూపించారు. తీగ చెట్టే. ఆ చెట్టు దగ్గర వాళ్ళు ఒక ఆకు చూపించి దీన్ని పాల కొడిసే అంటారు. ఆ చెట్టు సార్, ఇది పాల కొడిసే చెట్టు సార్. దీని ప్రత్యేకత ఏమిటంటే మా చెంచు వాళ్ళు అడవిలో ఉన్నప్పుడు ఆకలి వేస్తే ఏం చేస్తారంటే మేకపాలు పిండుకుంటారు. ఒక దొడ్డు తయారు చేసుకుని ఆ మేకపాలు దొడ్డులో పిండుకున్నాక ఈ పాల కొడిసే చెట్టుని ఆకులు పిండితే ఆకు నుంచి పాలు పడతాయి, చిన్న చిన్న బొట్టులాగా పడతాయి అన్నమాట. ఈ ఆకు తింటే ఆకుని అంటి పెట్టుకుని 2-3 బొట్లు ఆ పాల దొందులో పడితే 10-15 నిమిషాల్లో ఆ పాలు పెరుగు అయిపోతాయి సార్. ఆ పెరుగు తిని ఆకలి తీర్చుకుంటారు. సరేనా? ఈ మాట నాకేం గుర్తొచ్చింది, 3000 ఏళ్ల కిందట హోమర్ అనే కవి ఇలియడ్ అనే పుస్తకం రాశాడు. గొప్ప గ్రంథం, ఎపిక్ అన్నమాట. ఆ హోమర్ ఇలియడ్ పుస్తకంలో ఈ చెట్టు గురించి రాశాడు. ఎక్కడ హోమరు, ఎక్కడ చూసుకోవడం. బట్ హోమర్ ఈ చెట్టు గురించి రాశాడని తెలుసు అందరికీ. బట్ హోమర్ ఇప్పుడు అట్లా తాగుతాడని అనుకుంది. బట్ చెంచువాడికి నిత్య జీవిత అనుభవం అని ఎవరికి తెలియదు. మీ చెట్టు, మీ పక్షులు, మీ చిక్కు ప్రశ్న, మీ పొడుగు కథలు. మీ పొడుగు కథలు ఎప్పుడన్నా మీరు జాగ్రత్త రాస్తారా? మీ పొడుగు కథలు దొరకవు. ఆ పొడుగు కథలు మనకి ఆ పొడుగు కథలు కావాలి. ట్విట్టర్ ఉంటుంది తెలుసు చాలా. ట్విట్టర్ సోషల్ మీడియా టూల్స్లో ట్విట్టర్ విఐపి మీడియా అన్నమాట. పెద్ద వాటి ట్విట్టర్ రాసుకుంటూ ఉంటారు. నాలాంటి రామ్మోహన్ లాంటి మధ్యతరగతి జీవులు మేము ఫేస్బుక్ రాసుకుంటూ ఉంటాం. ట్విట్టర్ అంటే విఐపి మీడియా. సినిమా యాక్టర్లు, క్రికెటర్లు, రాజకీయ నాయకులు రాసుకునే మీడియా. ఆ ట్విట్టర్లో చాలామంది, కొన్ని లక్షల మంది ప్రపంచవ్యాప్తంగా ఫాలో అయ్యే ఒక ట్విట్టర్ హ్యాండిల్ ఏంటంటే ఆఫ్రికన్ ప్రోవెబ్స్, ఆఫ్రికన్ సామెతల మీద ఒక ట్విట్టర్ హ్యాండిల్ ఉంది. మీరు కొట్టి చూడండి ట్విట్టర్లో. కొన్ని లక్షల మంది ఫాలో అవుతుంటారు. వాళ్ళ ప్రావెబ్స్, ఒక్కొక్క ప్రావెబ్ చదువుతుంటే ప్రపంచం ఓపెన్ అయి ఉంటుంది. మీరు చాలా వినుంటారు ఒక సామెత, ఆఫ్రికన్ సామెత. ఒక పిల్లవాడిని చదివించాలంటే ఒక గ్రామం కావాలి. ఇది సామెత. ఇట్ టేక్స్ ఎ విలేజ్ టు రైజ్ ఎ చైల్డ్. చిన్న విషయం. దీని మీద రోజంతా మాట్లాడతారు. ఇటువంటి గోండు సామెతలు, గోండు ప్రోవర్బ్స్ ట్విట్టర్ హ్యాండిల్ ఉండద్దా? గోండు సామెత మీద హ్యాండిల్ ఉండద్దా? తెలియదా? గోండు సామెత ఏంటో. గోండు పొడుపు కథలు. మీ పొడుపు కథ నాకు తెలియాలి కదా. మీరు పొడుపు కథ పొడిచినప్పుడు ఎట్లా నవ్వుకుంటారో తెలియాలి కదా. మీ చిక్కు ప్రశ్నలు, ఇంగ్లీష్లో పోనాడ్రమ్ అంటారు. మీ చిక్కు ప్రశ్నలు నాకు తెలియాలి కదా. ఒక చిక్కు ప్రశ్నలు గిరిజన జీవితంలో చిక్కు ప్రశ్నలు ఒక పెద్ద లెర్నింగ్ టూల్. అది చిక్కు ప్రశ్న ద్వారా ఇప్పుడు మన వాడు కాన్సెప్ట్ స్కూల్స్ అని మాట్లాడుతున్నారు. కాన్సెప్ట్ ఫార్మేషన్ అంటారు, ప్రాబ్లమ్ సాల్వింగ్ అంటారు. ఇవన్నీ కొత్త భాష. ఆ ప్రాబ్లమ్ సాల్వింగ్ అనేది కానాడ్రమ్లో వస్తుంది. ఒక చిక్కు ప్రశ్న చెప్తారు.
ఈ చిక్కు ప్రశ్న ఎలా సాల్వ్ చేస్తాము? ఆ చిక్కు ప్రశ్న ఒక్కొక్క చిక్కు ప్రశ్న నుంచి ఒక్కొక్క ఇతిహాసం పుడుతుంది. అది చిక్కు ప్రశ్న నాకు తెలియదా? మీ పాట నాకు తెలియదా? కాబట్టి ఇటువంటి ఒక మహత్తరమైనటువంటి బాధ్యత మీ మీద ఉంది. మీకు చెప్పవలసిన బాధ్యత నాలాంటి పాట మీద ఉంది. నాకు చాలా సంతోషం అనిపించింది ఏంటంటే, ఎంతోమంది రచయితలు, కవులు, రాజకీయ నాయకులు చేయని పని చేయాలని అనిపించని పని మా మోహన్ ముందుకు రావడం కాదు. మోహన్ మనస్ఫూర్తిగా అభినందించడం కాదు, గుణపడి ఉంటాను. గిరిజన ప్రేమికుడి కింద, గిరిజన భాషా ప్రేమికుడి కింద నేను రుణపడి ఉంటాను. చిన్న విషయంగా మీరు చేస్తాను. తెలియాలి కదా, ఒక కొత్త పెళ్లికి తెలియాలి కదా. నేను పెళ్లికి ఎట్లా చేసుకుంటాను, శ్రాద్ధకంగా ఎట్లా చేస్తాను, పిల్లవాడు పుట్టినప్పుడు పుట్టు వెంట్రుకలు తీసినప్పుడు ఏం మంత్రాలు చదువుతారు నాకు తెలియాలి కదా. మేము తెలుసుకోవాలి కదా మీ గురించి. మీరు ఇండోనేషియాలో లేరు, మీరు గ్రీన్లాండ్లో లేరు, మీరు ఆఫ్రికాలో లేరు, మీరు ఇక్కడ ఉన్నారు, మాతో ఉన్నారు, మా మధ్యలో ఉన్నారు, మేము మీ మధ్యలో ఉన్నాం. మరి మీరు తెలుసుకోవాల్సిన బాధ్యత తెలంగాణ సమాజానికి లేదా? తెలంగాణ సాహిత్య అకాడమీ లేదా? తెలంగాణ సంస్కృతి శాఖ లేదా? తెలంగాణ విద్యాశాఖ మంత్రి లేదా? అయ్యా ఈ మాట మీ పత్రికలో రాయండి ఇలా అన్నాడు చిన్నవేరబద్రుడు. తెలంగాణ ముఖ్యమంత్రికి లేదా? ఇంత ముఖ్యమైనటువంటి గిరిజన మీరు కాపాడారు. మీరు ఈ మొత్తం తెలంగాణ కాపాడారు, మీరు కోటగా కాపాడారు. మీరు అన్ని రకాల విదేశీ దండయాత్రల నుంచి పంజాబ్లో ఖైబర్లో కాపాడడానికి కానీ గోండ్వానా కాపాడగలిగింది. గోండ్వానా లేకపోయి ఉంటే దక్షిణ భారతదేశం మొత్తం వేరే విధంగా ఉండే చరిత్ర. ఇంత పవర్ఫుల్ సోషల్లీ, హిస్టారికల్లీ, కల్చరల్లీ ఇంత పవర్ఫుల్ ట్రైబల్ గ్రూప్ మీ జీవితం గురించి, మీ సాహిత్యం గురించి మాకు తెలియాలి కదా, నేను తెలుసుకోవాలి కదా. దురదృష్టవశాత్తు నా జీవితం అంతా గిరిజన సంక్షేమ శాఖలో గడిపింది. గిరిజన సంక్షేమ శాఖ గడపకుండా ఉపాధ్యాయుడిగా జీవించి ఉంటే, ఓ మెస్రం మనోహర్గా జీవించి ఉంటే నేను కనీసం ఒక 10 పుస్తకాలు రాయలేకపోయామని చెప్తాను. నాకు వసంతరావు దేశపాండే చూస్తే చాలా అసూయగా ఉంటుంది. ఆయన రాయగలిగాడు జీవితం ఒక అడవి ఊరు లాంటి నవల గురించి. ఏమి ఒక అడవి ఊరు నవలలు కన్నడలో ఎందుకు అనువాదం కావాలి? ముందు గోండిలో అనువాదం కావాలి కదా. మీ గురించి రాశాడే తెలుసా? మీకు తెలుసా దేశపాండే గురించి రాశాడని? గోండి సమాజంలో కొమరం భీము నుంచి ఇంద్రవెల్లి కాల్పు దాకా, ఇంద్రవెల్లి కాల్పుల నుంచి వరుణరెడ్డి గారి దాకా ఎంత చరిత్ర జరిగిందో వసంతరావు దేశపాండే ఎవరు తెలుసు. ఆ పుస్తకాలు గోండిలో అనువాదం కావాలి, కొలాంలో అనువాదం కావాలి. ఒక కాళిదాసు రాసిన మేఘసందేశం సంతానంలో అనువాదం అయినప్పుడు ఒక కాళోజీ రామాయణంలో నాగోడ గోండిలో రావద్దా? ఓ దాసరి కృష్ణమాచార్య పద్యాలు మీరు రావద్దా? మిమ్మల్ని నేను మోటివేట్ చేయడానికి రాలేదు. మోహన్ మిమ్మల్ని మోటివేట్ చేయమన్నాడు. నేను మోటివేట్ చేయడానికి రాలేదు, నేను ప్రమోట్ చేయడానికి వచ్చాను, రెచ్చగొట్టడానికి వచ్చాను. మీ యువ గారు మాట్లాడడానికి చాలా సంతోషంగా అనిపించింది. ఆయన ఒక IAS అధికారులుగా 4 మాటలు మాట్లాడారు. ఆయన భాష గురించి, సంస్కృతి గురించి, ఈ ప్రాంతంలో ఉన్న 4 మాటలు కూడా చాలా ప్రామిసింగ్గా మాట్లాడారు. మాలాంటి కూడా మీకు చూస్తుంది. మీరు నిజంగా గోండి సాహిత్య సమ్మేళనం చేయగలిగితే 4 రాష్ట్రాల్లో ఉంటే గోండి ఓరల్ లిటరేచర్తో మొదలు పెట్టడం, గోండి సాహిత్య సమ్మేళనం చేద్దాం, రామాయణ సమ్మేళనం చేద్దాం, మహాభారత సమ్మేళనం చేద్దాం. ఈ ఓరల్ రామాయణాసు, ఓరల్ భారతాసు ఏమున్నాయో విందాం. రాత్రాలు విందాం, తెల్లవారుజాగా విందాం. తోటిలు కింద పాటలు, మీరు ముందు పాటలు పాటలు రికార్డ్ చేద్దాం, వీడియోగ్రాఫ్ చేద్దాం. ఇది ఒక సాంస్కృతికంగా ఇంత సుసంపన్నమైనటువంటి ఒక జాతి గురించి తెలియకపోతే ప్రపంచం ఎంత పేదలైపోతుంది. అవునా కదా? అంగీకరించారు. మీరు ప్రపంచానికి మేలు చేయాలని గురించి మాకు చెప్పండి. అటువంటి ఒక మహత్తరమైనటువంటి కార్యక్రమానికి మొదటి అడుగుగా ఈ బాల సాహిత్య రూపకల్పనతో ఈరోజు వచ్చి 16 పుస్తకాలు గోండిలోకి ట్రాన్స్లేట్ చేస్తున్నారు. అలాగే 20 పుస్తకాలు ఇంగ్లీష్ నుంచి తెలుగులో చేస్తున్నారు. సరే, ఈ 16 పుస్తకాలు పెద్ద పుస్తకాలు వర్క్ రీచార్జ్ ఏమంటారు? ఐ డోంట్ కన్సిడర్ టు బి వెరీ డిఫికల్ట్ టాస్క్, సింపుల్ వర్క్. కానీ అనువాదకులు ఎవరు
గాంధీ గారి ఆత్మకథ గోండిలో ట్రాన్స్లేట్ చేయండి. అంబేద్కర్ రాసిన రచన ట్రాన్స్లేట్ చేయండి. హైమండాలు రాసినటువంటి గోండుల మీద రాసిన పుస్తకంలో కలిసి 1-2 అధ్యాయాలన్నా గోండిలో ట్రాన్స్లేట్ చేయండి. ఇక్కడ ఉన్నటువంటి బీఈడీ విద్యార్థులు నేను స్కూల్ ఎడ్యుకేషన్లో ఉండగా నేను పర్టికులర్లీ ఐ వాజ్ వెరీ పర్టికులర్ టు విజిట్ అండ్ డైరెక్ట్ ఎడ్యుకేట్ కాలేజ్ మోర్ దెన్ ఎనీథింగ్ ఎల్స్. ఒక స్కూల్కి వెళ్ళడానికి డైరెక్ట్ వెళ్ళడానికి బీఈడీ కాలేజ్ వెళ్ళడానికి ఎక్కువ నేను ఆసక్తి ఉంటుంది. ఎందుకంటే ఒక బీఈడీ కాలేజ్ స్టూడెంట్తో మాట్లాడితే నేను కనీసం ఒక 2-3 వేల మంది విద్యార్థులతో మాట్లాడాను. 30 ఏళ్ల పాటు మీ దగ్గర చదువుకోబోయే విద్యార్థులతో మాట్లాడాను. అమ్మ మీరు ఆలోచించండి, మీరు నేర్చుకోండి, మీరు ఆ భాష నేర్చుకోండి. మీరు ఆ భాష మర్చిపోయిందని మన స్కూళ్ళల్లో హాస్టల్లో మనం ఎప్పుడు గోండి గురించి మాట్లాడలేదు. మీరు ఆ భాష నేర్చుకోండి. 2 భాషలు రావాలి, మీ భాష రావాలి, 2 కాదు. మేము ఒకసారి పార్లమెంటరీ కమిటీ వస్తే జైనూరులో పార్లమెంటరీ కమిటీ మీటింగ్కి మేము హాజరయ్యాము. ఆ పార్లమెంటరీ కమిటీలో వచ్చిన వాళ్ళు కొంతమంది హిందీ మాట్లాడతారు, ఉర్దూ మాట్లాడతారు, కొంత కన్నడ మాట్లాడతారు, ఇంగ్లీష్ మాట్లాడతారు, తెలుగు మాట్లాడుతున్నారు. కానీ వాళ్ళ ఆశ్చర్యపోయి ఏంటంటే ఆ జైనూరులో ఉన్నటువంటి గోండి మహిళలు గోండి మాట్లాడుతున్నారు, మరాఠీ మాట్లాడుతున్నారు, హిందీ మాట్లాడతారు, ఉర్దూ మాట్లాడతారు, తెలుగు మాట్లాడుతున్నారు. యు ఆర్ యాక్చువల్లీ నాట్ బైలింగ్వల్, యు ఆర్ మల్టీలింగ్వల్. అనేక భాషల సామర్థ్యం వాళ్ళు టీచర్లు. కాబట్టి మీరు భాషలు నేర్చుకోండి. ప్రతి మీకు నచ్చింది మీరు ఆ భాషలో ట్రాన్స్లేట్ చేసుకోవాలి. ముఖ్యంగా నేను మోతీరామ్ వచ్చాను. నాకు మోతీరామ్ లాంటి ఉపాధ్యాయులు కొన్ని వందల మంది రావాలి. ఈరోజు పొలాన్ని గురించి మాట్లాడటానంటే ఒక మోతీరామ్ పేరు నిలబడుతుంది. మోతీరామ్ నచ్చే చేశారు. మనోహరం, రవీంద్రన్ అందరూ కూడా మోతీరామ్ లాంటి విద్యార్థులు నచ్చే చేశారు. మీరందరూ నచ్చండి. మీ ముందు వచ్చిన ఎస్పెషల్లీ ఆడపిల్లలకి ఆ భాష ఇంకా ఎక్కువ గుర్తుంటుంది. శ్రీపాద సుబ్రహ్మణ్య శాస్త్రి తెలుగులో గొప్ప రచయిత ఉండేవాడు. అద్భుతమైన తెలుగు రాశాడు. ఇవాళ కూడా ఆయన గురించి తెలుగు రాసేవాడు, తెలుగు రచయితలు ఎవరూ లేరు. ఆయన అడిగారు, అయ్యా మీరు ఇంత చక్కటి తెలుగు ఎలా రాయగలుగుతారు, మీ రహస్యం ఏమిటంటారు అన్నాడు. ఇళ్లలో ఆడవాళ్ళు మాట్లాడుకునే మాట ఇది రాశాడని చెప్పాడు. మీ ఇళ్లలో ఉన్నటువంటి వృద్ధులైనటువంటి గోడు ఎందుకన్నాడు ఆయన? నాకేసి చూస్తుంటే మా ముసలాడు గుర్తొస్తారు ఎందుకన్నాడు? ఆ ముసలాడులో మీ ఐడెంటిటీ ఉంది. మీ ముఖ సౌందర్యం స్నోలో క్రీముల్లో లేదు. మీ ముఖ సౌందర్యం ఎవరిలో ఉందంటే మీ బామ్మలు, అమ్మలు, తాతమ్మలు వాళ్ళు మాట్లాడే మాటలు. అది మీకు ఐడెంటిటీ ఇస్తుంది. ముఖం మన ఐడెంటిటీ కదా, మన ముఖం మన ఐడెంటిటీ కదా. మీ ముఖం ఎక్కడుంది అంటే మీ తాతమ్మలు, అమ్మమ్మలు, బామ్మలు మాట్లాడే మాటల్లో మీ ఐడెంటిటీ. మీ ఐడెంటిటీని గుర్తుపట్టుకోండి. మీరు గోండులు ఫస్ట్, తర్వాత తెలంగాణ రాష్ట్ర ప్రజలు, తర్వాత భారతీయులు, తర్వాత ప్రపంచం. సరే, మొట్టమొదటి మీరు గోండుల విషయం మర్చిపోయి మేము రాష్ట్ర ప్రజలు, దేశ ప్రజలు అనుకుంటే మీ అస్తిత్వం నెమ్మదిగా తెచ్చి మీ అస్తిత్వం నిలబెట్టుకుంటూ మీరు విస్తృత భారతదేశంలో నేషనల్ మీటింగ్లో భాగం కావాలి. ఇవి నేను చెప్పాలనుకున్న అంశాలు. నాకు ఈ అవకాశం ఇచ్చినందుకు నాకు చాలా సంతోషంగా ఉంది. నేను 37 అయింది. 1992 ఆగస్టులో నేను ఉట్నూరు వచ్చాను. ఆ జ్ఞాపకంగా ఒకసారి వచ్చినట్టే. ఇంకా నాకు అదేమంటారు ముఖ్యంగా నా ముఖ్యం ఏంటంటే గతం వైపు చూడటం లేదు, భవిష్యత్తు వైపు చూస్తున్నాను. మరొక 7 ఏళ్ల తర్వాత నేను మళ్ళా ఉట్నూరు వచ్చినప్పుడు మీలో ఎవరైనా ఆ రోజు నేను వేగంగా మాట్లాడే సార్, ఇదిగో ఈ పుస్తకాలు రాసాం, ఇదిగో ట్రాన్స్లేట్ చేసాం, ఇదిగో ఇది నేను సొంత కవిత్వం రాసాను చెప్పగలిగితే మాత్రం నిజంగా నేను చాలా ధన్యుడిగా భావిస్తాను. అందుకు మీ అందరికీ ధన్యవాదాలు చెప్పుకుంటూ, మోహన్కి మరోసారి ధన్యవాదాలు చెప్పుకుంటూ